ఆరాధనా ఆత్మతో సత్యముతో ఆరాధించెదను ఆత్మదేవా స్తుతించెదను ఆత్మదేవా సత్యముతో ఆరాధించెదను ఆత్మదేవా స్తుతించెదను ఆత్మదేవా ఆరాధనా ఆరాధనా ఆత్మ పొందిన దానియేలు క్రూర మృగాలతో స్నేహము చేయగా ఆత్మ పొందిన దానియేలు క్రూర మృగాలతో స్నేహము చేయగా మరణము జీవముగా మార్చిన దేవా మరణము జీవముగా మార్చిన దేవా నీ ఆత్మ తోడుంచి జయమిచ్చిన దేవా నీ ఆత్మ తోడుంచి జయమిచ్చిన దేవా ఆరాధనా ఆరాధనా ఆత్మ పొందిన ఆది అపోస్తులకు ఆత్మల భారముతో ఆత్మాభిషేకముతో ఆత్మ పొందిన ఆది అపోస్తులకు ఆత్మల భారముతో ఆత్మాభిషేకముతో ఆత్మసారథివై నాకు తోడుండి ఆత్మసారథివై నాకు తోడుండి జయ జీవితమును ఇచ్చిన దేవా జయ జీవితమును ఇచ్చిన దేవా ఆరాధనా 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 ఆత్మతో సత్యముతో ఆరాధించెదను ఆత్మదేవా స్తుతించెదను ఆత్మదేవా సత్యముతో ఆరాధించెదను ఆత్మదేవా స్తుతించెదను ఆత్మదేవా ఆరాధనా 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 పరిశుద్ధుడైన తండ్రి మీ ఘనమైన నామానికి స్తోత్రం తండ్రి అబ్రహాము ఇస్సాకు యాకోబుల యొక్క దేవా మీరు మా మధ్యలో ఆత్మస్వరూపులై ఉన్న విధానంకి మీకు స్తోత్రం చేస్తున్నామండి. ఎంతవరకు నాయన పాటల ద్వారా ఆరాధన ద్వారా
మహిమ పొందినందుకు నీకు స్తోత్రం తండ్రి. ఈ సమయంలో నీ ప్రజలతో మీరు మాట్లాడమని యేసు క్రీస్తు నామములో అడుగుతున్నాము తండ్రి. ఆమేన్. క్రీస్తునందు ప్రియమైన సహోదరి సహోదరులారా, ప్రభువైన యేసు క్రీస్తు నామములో మీ అందరికీ వందనాలండి. సంతోషంగా వాళ్ళందరికీ గట్టిగా దేవుని స్తోత్రం చేస్తాం. హల్లెలూయా, హల్లెలూయా. క్రీస్తునందు ప్రియమైన సహోదరి సహోదరులారా, ఈరోజు ఒక ప్రత్యేకమైన దినము. ఆ దినము ఏమిటి అంటే ఈరోజు పెంతెకొస్తు పండుగ దినం. ఏ దినం అండి? పెంతెకొస్తు పండుగ దినం. పెంతెకొస్తు పండుగ మనం అని జ్ఞాపకం చేసుకున్నట్లయితే ఇదే దినాన పరిశుద్ధాత్మ దేవుడు శిష్యుల మీదకి దిగి వస్తారు. హల్లెలూయా. ఈ ప్రవచన వాక్కుల గురించి యోవేలు గ్రంథము 2వ అధ్యాయము 23వ వచనంలో సెలవిస్తుంది. అలానే అపోస్తుల కార్యాలు 2వ అధ్యాయము 1 నుంచి 5 వచనాల వరకు చూసినట్లయితే మనకి అర్థమవుతాయి. మరి సమయంలో యోవేలు గ్రంథము 2వ అధ్యాయము 23వ వచనాన్ని చదువుకుని ఆ తర్వాత 2వ అధ్యాయము 28వ వచనాన్ని కూడా చదువుకుందాం. ఫస్ట్ యోవేలు 2:28 చదవండి. 2:28 వచనం. తర్వాత నేను సర్వజనుల మీద నా ఆత్మను కుమ్మరింతును, మీ కుమారులను మీ కుమార్తెలను ప్రవచనములు చెప్పుదురు, మీ ముసలివారు కలలు కందురు, మీ యవ్వనులు దర్శనములు చూతురు. హల్లెలూయా. ఆ తర్వాత యోవేలు గ్రంథము 2:23 కూడా చదవండి. సియోను జనులారా, ఉత్సాహించి మీ దేవుడైన యెహోవా యందు సంతోషించుడి. తన నీతిని బట్టి ఆయన తొలకరి వర్షమును మీకు అనుగ్రహించును. వాన కురిపించి పూర్వమందు వలె తొలకరి వర్షమును కడవరి వర్షమును మీకు అనుగ్రహించును. చాలు. హల్లెలూయా. క్రీస్తునందు ప్రియమైన సహోదరి సహోదరులారా, ఈ వేద భాగాలను మనగాని చూసినట్లయితే పరిశుద్ధాత్మ కుమ్మరింపును గురించి ప్రవక్త యోవేలు గారు మనకి తెలియజేస్తున్నారు. యోవేలు గురించి బైబిల్లో సుమారు చాలా రాయబడి ఉంటుంది. యోవేలు గ్రంథంలో ఉండేది కేవలము 3 అధ్యాయాలు ఉంటాయి. ఈ గ్రంథము చిన్న గ్రంథమైన యోవేలు అను పేరు గల వ్యక్తులు సుమారు 14 మంది ఉన్నారు. ఎంతమంది అండి? సుమారు 14 మంది బైబిల్లో యోవేలు అనబడిన వారు ఉంటారు. మరి ఈరోజు ఈ పెంతెకొస్తు దినం పండుగ దినం గురించి మనము ధ్యానం చేసుకోబోతున్నాము. ఎందుకంటే యేసు ప్రభువు వారు ఆరోహణమయ్యి 50 రోజున వారికి ఆత్మరూపముల వారిని దర్శిస్తారు. 7 వారముల పండుగలను మీరు చేస్తారు. 7 తర్వాత ఏమంతండి? 49 తర్వాత వచ్చేదే 50వ దినము. 50వ దినాన్ని పెంతెకొస్తు అనే దినమని ఇలా అన్నారు. హల్లెలూయా. ఈ ఇశ్రాయేలీయులకి కొన్ని పండుగలు ఉంటాయి. ఇక్కడ కానీ మనం కానీ చూసినట్లయితే ఈ పండుగల గురించి 7 వారాల పండుగ అని అంటారు. ద్వితీయోపదేశ కాండము 16వ అధ్యాయము 9వ వచనాన్ని చదివితే 7 వారాల పండుగ గురించి ఉంటుంది. అంటే ఒకదానితో పస్కా మొదటి రోజు వస్తుంది. పస్కా పండుగ నుంచి తర్వాత వీరు ఏం చేస్తారంటే 50 దినాలను వీరు లెక్కిస్తారు. ఈ 50 దినాలు వచ్చే పండగే పెంతెకొస్తు పండుగని అంటారు. హల్లెలూయా. బైబిల్లో కొన్ని పండుగల గురించి ఉన్నాయి. పులిరొట్టెల పండుగ, అలానే కోతకాల పండుగ, వారాల పండుగ, ప్రథమ ఫలముల పండుగ, గుడారాల పండుగ. ఈ పండుగల గురించి బైబిల్లో ఉన్నాయి. అయితే మనకి వీటి గురించి చెప్పడానికి సమయం లేదు. కానీ ఈ చెట్ట చివరి పండుగ యూదా సాంప్రదాయంలో 50 రోజులను వీరేం చేస్తారంటే వారాల పండుగని పిలుస్తారు. దీనిని పెంతెకొస్తు పండుగని అంటారు. హల్లెలూయా.
ఇక్కడ కానీ మనం కానీ చూసినట్లయితే దేవుని ప్రజలారా, ఈ పెంతెకొస్తు దినాన సర్వజనుల మీద ఆయన పరిశుద్ధాత్మను కుమ్మరిస్తారు. హల్లెలూయా. ఇక్కడ కానీ చూసినట్లయితే యోవేలు గ్రంథంలో మనకి చాలా అద్భుతమైన మాటలు వస్తాయి, కనపడతాయి. యోవేలు గ్రంథం గురించి మనం కానీ క్షుణ్ణంగా ధ్యానం చేసినట్లయితే ఈ యోవేలు కాలంలో చాలా మంది దేవుడు మర్చిపోయి పండగలను, వీరి యొక్క ఆచారాలను, వీరి సాంప్రదాయాలను మునిగిపోయి దేవుని మర్చిపోయి వీరు వారి పండుగలకి వాటికి ప్రాధాన్యత ఇస్తున్నారు. హల్లెలూయా. అయితే తన జనులు దేవుని మర్చిపోతున్నారు. దేవుని మర్చిపోయి నాకు దూరం అవుతున్నప్పుడు దేవుడు వారి మీదకి భయంకరమైన అపాయకరమైన దినాన్ని పంపిస్తారు. హల్లెలూయా. ఈ అపాయకరమైన దినాలు ఏమేమి ఉంటాయంటే, వీరికి రాబోయే సంగతులను దేవుడు ప్రవక్త యోవేలు ద్వారా తెలియజేస్తాడు. హల్లెలూయా. ఇక్కడ కానీ చూసినట్లయితే దేవుని సన్నిధానంలో మనము కీడు నుంచి తప్పించబడాలంటే మనము ఏం చేయాలి? దేవుని సన్నిధిలో ఉపవాస ప్రార్థన మనం చేయాలి. ఇక్కడ కానీ చూసినట్లయితే యోవేలు గ్రంథము 1వ అధ్యాయము 4వ వచనాన్ని మనం కానీ చూసినట్లయితే, గొంగళ పురుగులు విడిచిన దానిని మిడతలు తినివేసి ఉన్నవి, మిడతలు విడిచిన దానిని పసర పురుగులు తినివేసి ఉన్నవి, పసర పురుగులు విడిచిన దానిని చీడ పురుగులు తినివేసి ఉన్నవి. మత్తులారా మేలుకొని కన్నీరు విడుగుడని ఇక్కడ లేఖనం సెలవిస్తుంది. హల్లెలూయా. ఇక్కడ కానీ చూసినట్లయితే 4 రకాల పురుగుల గురించి రాయబడి ఉన్నది. దయచేసి ఎవరు అరవద్దు, అటు ఇటు తిరగొద్దు, అందరు కూర్చోండి. దేవుని ప్రజలారా, మనమందరము దేవుని వాక్యాన్ని వినబోతున్నాం. ఇక్కడ ఎన్ని పురుగులు ఉన్నాయండి? అందరికి చూడండి, ఎన్ని పురుగులు ఉన్నాయి? 3, 5? లెక్కని వస్తాయి. గొంగళ పురుగులు, తర్వాత మిడతలు, మిడతల తర్వాత ఏమున్నాయి? పసర పురుగులు, పసర పురుగుల తర్వాత ఏమున్నాయి? చీడ పురుగులు. మొత్తం ఎన్ని వచ్చాయి? 5, 6, 4 వచ్చాయి. హల్లెలూయా. ఈ 4 పురుగుల గురించి మనం కానీ చూసినట్లయితే 4 శత్రు రాజ్యాలని మీరు జ్ఞాపకం ఉంచుకోవాలి. ఈ శత్రు రాజ్యాలు ఏవే? శత్రు రాజ్యాలు అంటే మొదటిది బబులోను, రెండవది మారియా పారసీకులు, మూడవది గ్రీకులు, 4వది రోమియోలు. ఈ 4 దేశాల గురించి 4 పురుగులుగా వర్ణించబడింది. ఆ దినాలలో యూదా ప్రజలు దేవుని మర్చి దేవుని సన్నిధిలో దేవునికి ప్రార్థన చేస్తామని నామకార్థంగా దేవుని సన్నిధిలో ఉంటున్నారు. కానీ వారు దేవునికి ప్రాధాన్యత ఇవ్వకుండా వాళ్ళు ఏం చేస్తున్నారంటే వాళ్ళ పండగలు పబ్బాలను గడుపుతూ దేవుణ్ణి మర్చిపోయి దేవునికి వ్యతిరేకమైనవి వారు చేస్తున్నారు. హల్లెలూయా. అయితే శాపం అనేది మీ మీదకి రాబోతుంది. అంటే వీళ్ళు బబులోని చెరలకు పోకముందే వీరికి దేవుడి ప్రవక్త వీరికి చేశాడు. ఈరోజు మనం కూడా అపాయకరమైనది జరగబోతే అందరూ ఏం చేస్తాం? దాగుకుంటాం. హల్లెలూయా. సపోజు భయంకరమైన ఎండలు ఉన్నాయి. ఇప్పుడు ఎండలు వస్తున్నాయి కదా, భయంకరమైన వడగాలులు, వడదెబ్బలు తగిలే అవకాశం ఉంటుందనేసి మొబైల్కి రాత్రిపూట వాళ్ళు ఏం చేస్తారు? మీరున్న ప్రాంతాలలో భయంకరంగా ఎండ వస్తుంది, మీరు చల్లని ప్రదేశాలకు వెళ్ళండి అనేసి నోటిఫికేషన్ పంపుతారు. అతనే వర్షాకాలం అనుకోండి, మీరుండే చోట పిడుగులతో కూడిన వాన పడవచ్చు. కావున సురక్షితమైన ప్రాంతాలలో ఉండండి, ఇంట్లోనే ఉండండి, చెట్ల కింద ఉంటే పిడుగులు పడే అవకాశం అని ప్రభుత్వ కేంద్రాలు ఏం చేస్తాయి? మనకి తెలియజేస్తాయి. హల్లెలూయా. అలానే ప్రవక్తలు కూడా రాబోతున్న ఉగ్రత గురించి, రాబోతున్న ఆశీర్వాదాల గురించి చెప్పేది ఆ దినాలలో ఎవరండి? ప్రవక్తలు చెబుతారు. హల్లెలూయా. ఈ 4 పురుగులంటే 4 దేశాలు, బబులోనీయులు, మాదీయులు, పారసీకులు, గ్రీకులు, ఎవరింకా? రోమియోలు. ఈ 4 చీడ పురుగులుగా వర్ణించారు ప్రవక్త. అయితే ఆ
దినాలలో దేవుని మర్చిపోయి వీరేం చేస్తున్నారు? వారి సొంత అలవాట్లకు, వారి పనులకు, వారి పండుగలకు, వారి యొక్క స్వార్థం కోసం దేవుణ్ణి అడ్డం పెట్టి దేవుడి పేరు చెప్పేసి వాళ్ళు బతుకుతున్నారు. అయితే మీరు మనుషులు మోసం చేయొచ్చు కానీ దేవుణ్ణి మోసం చేయలేరు. మీ మీదకి భయంకరమైన ఉగ్రత అనేది రాబోతుంది. మీరు మారు మనసు పొంది దేవుడి సన్నిధిలో పశ్చాత్తాపంతో ఉండి ఉపవాస పండుగను మీరు కానీ ఆచరించినట్లయితే మీ మీదకి రాబోయే ఉగ్రత, రాబోయే కీడు నుంచి ప్రభువు తప్పిస్తాడని లేఖనం సెలవిస్తుంది. హల్లెలూయా. అదే ఇక్కడ ఏమని రాయబడి ఉంది మనగాని చూసినట్లయితే దేవుని ప్రజలారా, యోబేలు గ్రంథము 2వ అధ్యాయము 28వ వచనంలో చూసినట్లయితే, నేను సర్వజనుల మీద ఆత్మను కుమ్మరింతును, మీ కుమారులను మీ కుమార్తెలను ప్రవచనములు చెప్పుదురు, మీ ముసలివారు కలలు కందురు, మీ యవ్వనులు దర్శనములు చూతురని వాక్యము ప్రవచన వాకులతో నెరవేరేది. హల్లెలూయా. యేసుక్రీస్తు ప్రభుల వారు ఈ లోకానికి వచ్చిన తర్వాత ఆయన యోదయ ఆ చుట్టుపక్కల పరిసర ప్రాంతాలలో ఆయన సువార్తను సేవను చేసి ఎన్ని సంవత్సరాలు సేవ చేశారు యేసు ప్రభు చెప్పండి? భూమి మీద 3.5 సంవత్సరాలు ఆయన సువార్త సేవను ప్రారంభించి ఆయన సర్వలోక మానవాళి కొరకు ఆయన పాపాల నిమిత్తము చనిపోతాడు. చనిపోయిన తర్వాత యేసు ప్రభుని నమ్మలేదు. యేసు ప్రభుని విడిచిపెట్టడానికి శిష్యులు ఏం చేశారు? బాధపడి విలపించి ఏడుస్తున్నప్పుడు ఆ దినాలలో యేసు ప్రభుల వారు వారికి ఒక మాటను తెలియజేస్తాడు. నేను వెళ్ళుట మంచిది, నేను వెళ్ళి మీ కొరకు ఆదరణకర్తలను పంపుతానని చెప్పాడు. హల్లెలూయా. నేను వెళ్ళి ఎవరు పంపుతానని చెప్పిండు? ఆదరణకర్త ఎవరు? పరిశుద్ధాత్మ దేవుడు. హల్లెలూయా. హల్లెలూయా. పరిశుద్ధాత్మ దేవుడు మన మీదకి వచ్చినప్పుడు మనం ఏం పొందుకుంటామంట? శక్తిని పొందుకుంటాం. ఈరోజు మనము దేవుణ్ణి తెలుసుకోవాలంటే మనకేం కావాలి? పరిశుద్ధాత్మ శక్తి అనేది మనకు కావాలి. యుద్ధంలో రణరంగంలో మీరు వెళితే కత్తి తీసుకుపోతే మీరు యుద్ధం చేయగలరా? యుద్ధంలో పోతే ఏమేమి తీసుకుని వెళ్ళాలి? కత్తి అవసరమే. దానికి కూడా ఏం అవసరం? డాల్ అనేది అవసరం. కత్తి, డాలు, చెరచేదనం అన్నీ మీరు ధరించుకొని వెళ్తే మీరు యుద్ధం చేయగలరు. ఏం లేకుండా వైకిన పోతే ఒక బడిసిపోగా కత్తి పొడిచారు కొన్ని చచ్చిపోతారు. అట్లనే పరిశుద్ధాత్మ లేకుండా నువ్వు ఎంత ప్రార్థన చేసినా, ఎంత దేవుడి కాడికి వచ్చి నిన్ను కానుకలు ఇచ్చినా కానీ అవి అంగీకరించబడవు. ఆత్మ లేనివాడు నావాడు కాడని లేఖనం సెలవిస్తుంది. హల్లెలూయా. ఆయన పరిశుద్ధాత్మ దేవుని మనం వేడుకున్నట్లయితే ఆయన మనకు ధారాళంగా ఆయన కృపను మనకు అనుగ్రహిస్తాడు. హల్లెలూయా. యేసు ప్రభువు వారు ఆరోహణమైన తర్వాత ఆయన దేవదూతల చేత ఆయన కొనుక్కోబడతాడు. అయితే మీరెందుకు తేరి చూస్తున్నారు? మీరు ఆయన ఏ విధంగా వెళ్ళాడో అదే రూపంలో ఆయన మరలా తిరిగి వస్తారు అని చెప్పిన ఆదరణ కొరకు మీరు పరిశుద్ధాత్మ కొరకు మీరు ప్రార్థన చేయనేసి శిష్యులకు చెప్తున్నారు. హల్లెలూయా. అప్పుడు ఈ శిష్యులు సుమారు ఎంతమంది ఉన్నారు తెలుసా? ఎంతమంది ఉన్నారండి? యేసు ఆరోహణమైనప్పుడు సుమారు 500 మంది పైగా ఉన్నారు. హల్లెలూయా. మనకు మొదటి కొరింథీ పత్రిక 15వ అధ్యాయం మొదటి నుంచి చూసినట్లయితే అక్కడ 500 మంది పైగా యేసు ప్రభువు ఆరోహణమైనప్పుడు కనపడతారు. అయితే వీరందరూ రాబోతున్న పరిశుద్ధాత్మ దేవుని కొరకు వారు ఉపవాసం ఉంటారు. ఎక్కడ? మేడగదిలో వారు ఉపవాసం ఉంటారు. హల్లెలూయా. ఈ ఉపవాసం ఉన్నప్పుడు సుమారు ఇక్కడ 500 మందిలో అందరూ కొంతమంది వెళ్ళిపోతారు. 500 మందిలో నుంచి 120 తీసేసి ఎంత వస్తుందండి? సుమారు 380 మంది ఉపవాస ప్రార్థన కొనకుండా పారిపోయారు. హల్లెలూయా. అయితే దేవుని ప్రజలు ఇక్కడ కానీ చూసినట్లయితే వీరు ఏకాత్మతో ఏక మనసుతో ప్రభువా
నీ ఆత్మను మాపై కుమ్మరించండి. శిష్యులు అందరూ కలిసి ఏం చేస్తున్నారు? ఇక్కడ ప్రార్థన చేస్తున్నారంట. చదవని అపోస్తుల కార్యాలు 1వ అధ్యాయము 12 నుంచి చదువుదాం. అపోస్తుల కార్యాలు 1వ అధ్యాయము 12వ వచనం నుంచి చదువుదాం. అప్పుడు వారు ఒలీవల వనమనబడిన కొండ నుండి యెరూషలేముకు తిరిగి వెళ్ళి ఆ కొండ యెరూషలేమునకు విశ్రాంతి దినమున నడవదగినంత సమీపమున ఉన్నది. వారు పట్టణములో ప్రవేశించి తాము బస చేయుచుండిన మేడ గదిలోనికి ఎక్కిపోయిరి. పేతురు, యోహాను, చాలు. హల్లెలూయా. ఏం చేస్తున్నట్టు వీళ్ళందరూ కలిసి ఏక మనసుతో ఎడతెగక ప్రార్థన చేయుచుండిరి. ఈరోజు మన సంఘాలు దీవించబడాలంటే మనమందరము ఒకటే ప్రార్థన చేయాలి. ఒకటే ప్రార్థన చేస్తా అందరం కలిసి ఒకటే ప్రార్థనను మనం కలిసి చేసినట్లయితే అదే ఏక మనసుతో జరిగిన ప్రార్థన. హల్లెలూయా. ఏక మనసు అంటే అందరూ కలిసి ఒకటే ప్రార్థన, అందరూ కలిసి చేయటం. ఎవరైతే అట్లా ప్రార్థన చేస్తారో అప్పుడు దేవుడు వారి యొక్క మాటలను, ప్రార్థనను అంగీకరించి దేవుడు వారి పట్ల అద్భుతాలు చేస్తాడు. హల్లెలూయా. మన కుటుంబంలో కూడా ఆ సమస్యలు ఈ సమస్యలన్నీ తేపపోయి పెట్టి చేస్తూ ఉంటాం. అట్టగాదు, ఒకటే సమస్య కొరకు కుటుంబం అంతా కలిసి దీని నిమిత్తం ప్రార్థన చేసినట్లయితే తప్పకుండా మీకు అప్పులైనా, పోలీస్ కేసులైనా, కుటుంబంలో శోధన సమస్యలు ఏ సమస్య ఉన్నా సరే అవి పోతాయి. హల్లెలూయా. వీరు ఒక కుటుంబముగా ఒకే ప్రాంతంలో ఒకే స్థలంలో 120 మంది కలిసి ఏం చేస్తున్నారంట? ప్రార్థన చేస్తున్నారు. ఎట్లా? ఎడతెగక ప్రార్థన చేస్తున్నారు. అప్పుడు ఏమవుతుందంటే ఇంచుమించు 120 మంది సహోదరులు కూడి ఉన్నప్పుడు వారి మీదకి పరిశుద్ధాత్మ దేవుడు వస్తాడు. అప్పుడు కానీ ఏం జరుగుతుందంటే ఇక్కడ అపోస్తుల కార్యాలు 2వ అధ్యాయము 1 నుంచి చూసినట్లయితే పరిశుద్ధాత్మ దేవుడు బలముగా వారి మీద దిగి వస్తాడు. చదవండి. పెంతెకొస్తు పండుగ దినము వచ్చినప్పుడు అందరూ ఒక చోట కూడి ఉండిరి. అప్పుడు వేగముగా వీచు బలమైన గాలి వంటి ఒక ధ్వని ఆకాశము నుండి అకస్మాత్తుగా వారు కూర్చుని ఉన్న ఇల్లంతయు నిండెను. మరియు అగ్ని జ్వాలల వంటి నాలుకలు విభాగింపబడినట్టుగా వారికి కనబడి వారిలో ఒక్కొక్కరి మీద రాలుగా వారందరూ పరిశుద్ధాత్మతో నింపబడిన వారై ఆత్మ వారికి వాక్శక్తిని గురించిన కొలది అన్ని భాషలతో మాట్లాడసాగిరి. గట్టిగా దేవుని స్తోత్రం చేస్తాం. హల్లెలూయా. వీరైతే చప్పట్లు కూడా కొడదాం. హల్లెలూయా. దేవుని ప్రజలారా, దేవుని సన్నిధానంలో వారు కనిపెట్టుకొని ప్రార్థన చేస్తే పెంతెకొస్తు పండుగ దినం అంటే 7 వారాల పండుగ గురించి మనం చెప్పుకున్నాం కదా. 7 వారాలు పండుగలు చివరి రోజు ఏ పండుగ అంటే దీన్ని పెంతెకొస్తు పండుగ అనేది వస్తుంది. ఎన్నో దినాలు వస్తుంది? 50 దినాలు. 50 దినాలు వారు ఏం చేశారంట? ప్రార్థన చేశారు. అంటే ఆ రాబో వాదనకర్త కోసం వారు కనిపెట్టుకుని ప్రార్థన చేసినప్పుడు ఈ పండుగ దినం వారి మీదకి బలంగా పరిశుద్ధాత్మ దేవుడు వచ్చాడు. హల్లెలూయా. వారి మీదకి దిగి వచ్చినప్పుడు వాళ్ళ నాలుకలు ఏమయ్యాయి? విభాగింపబడి అగ్నిజ్వాల వంటి నాలుకలు వారికి విభాగింపబడి వారికి వాక్శక్తి అనుగ్రహించిన కొలది వారు ఏం మాట్లాడారు?
అన్య భాషలు మాట్లాడారు. ఈరోజు అన్య భాషలు మాట్లాడేవారు చాలా తక్కువైపోయారు. అన్య భాషలు అంటే పరిశుద్ధాత్మ భాషలు. ఇక్కడ కానీ చూసినట్లయితే దేవుని ప్రజలారా, నేను మాట్లాడేది ఏమిటి అంటే అన్య భాషలు అంటే ఏంటి? ఇతర మాటలు అంటే ఇప్పుడు మన దేశంలో ఇప్పుడు మనం ఉన్న ప్రాంతం ఇది ఆంధ్ర ప్రాంతం. మనం ఏ భాష మాట్లాడతాం? తెలుగు. మీరు కేరళ వెళ్తే ఏం మాట్లాడతారు? వాళ్ళు మలయాళం మాట్లాడతారు. మీరు తమిళనాడు పోతే వాళ్ళు ఏ భాష మాట్లాడతారు? వాళ్ళు తమిళనాడు మాట్లాడతారు, మీకు అర్థం కావటానికి. అదే మీరు ఛత్తీస్గఢ్, ఒరిస్సా ఈ ప్రాంతానికి వెళ్తే వాళ్ళు ఏం మాట్లాడతారంటే ఒడియా భాష మాట్లాడతారు. ఇంకా నార్త్ ఇండియా పోయినట్లయితే వాళ్ళు హిందీ మాట్లాడతారు. హల్లెలూయా. ఈ అన్ని భాషలని ఏమంటారంటే ఇతర భాష లేదా అన్య భాషలు అనేది అంటారు. నేను ఈరోజు మీకు ఏం చెప్పబోతున్నానంటే అన్య భాషలు అంటే అందరూ పరిశుద్ధాత్మ నింపుకొని వారు భాషలు మాట్లాడతారు. ఎందుకంటే పెంతెకొస్తు దినాన యేసుక్రీస్తు నిజమైన దేవుడు, ఆయన నమ్ముకుండనేసి విద్యలేని పామురు సహితము యేసుక్రీస్తు సువార్తను వాళ్ళందరికీ ప్రకటించారు. హల్లెలూయా. యేసు ప్రభు వారికి ఒక వాగ్దానం ఇచ్చాడు. ఆయన ఆరోహణమయ్యేటప్పుడు ఏమని? మీరు సర్వలోకానికి వెళ్ళి సర్వ సృష్టికి నా సువార్తను ప్రకటించుడని దేవుడు వారిని అభిషేకించి పంపాడు. తండ్రి యొక్కయు కుమారుని యొక్కయు పరిశుద్ధాత్మనామములో వారికి బాప్తిసం ఇచ్చొచ్చు నా సువార్తను మీరు ప్రకటించండి, సదాకాలం నేను మీతో ఉంటానని ఆయన వాగ్దానం ఇచ్చాడు. దేవుని స్తోత్రం. హల్లెలూయా. అయితే దేవుని ప్రజలారా, దినాలలో యెరూషలేముకి చుట్టుపక్కల ఉన్న దేశాలందరూ ప్రజలు వచ్చారు. అప్పుడు ఆ కాలమున ఆకాశం కిందున్న ప్రతి జన్మలో నుండి వచ్చిన భక్తిగల యూదులు యెరూషలేములో కాపురము ఉన్నారు. ఈ శబ్దము కలగగా జనులు గుంపులు గుంపులుగా కూడి వచ్చి ప్రతి మనిషిని తన స్వభాషతో వారు మాట్లాడుతూ విని కలవడపడి అంతటా వారు విభ్రాంతులను ఆశ్చర్యపడి, ఇదిగో మాట్లాడుతున్న వీరందరూ గలిలయులు కారా? మనలో ప్రతి వాడు తాను పుట్టిన దేశపు భాషతో వీరు మాట్లాడుతూ మనం వినుచున్నామే, ఇదేమి అనేసి వీళ్ళు అంటారు. అప్పుడు ఏమైందంటే భక్తిగల జనులందరూ యెరూషలేములోనే ఉన్నారు. అంటే కొంతమంది పక్క దేశాలకు చెదిరిపోయారు. పారసీక దేశము, మాదియా దేశము, ఇతర దేశాలకు చెదరిపోయి వచ్చారు. అంటే యూదులందరూ ఏమయ్యారు? అంతకుముందు చెదరిపోయారని మనం జ్ఞాపకం చేసుకోవాలి. వీరు ఎలా చెదిరిపోయారు? మనం కానీ చూసినట్లయితే నెబుకద్నెజరు రాజు దాడి చేసే సమయంలో కొంతమంది ఏం చేశారంటే ఆ బానిసత్వ సంఖ్య నుంచి తప్పించుకొని ఇతర దేశాలు ఓడలెక్కేసి సముద్రాలలో వారు ఇతర దేశాలు వెళ్ళి వారు అక్కడ నివాసం చేశారు. అయితే యేసు ప్రభు కాలంలో యెరూషలేము ప్రాంతం అనేది ఏర్పాటు అయ్యి ఆ దేశంలో ప్రతి ఏటా ప్రపంచ దేశాల నుంచి యూదు గల జనులందరూ ఎక్కడికి వచ్చేవారు? యెరూషలేముకు వచ్చి దేవాలయంలో బలులను అర్పించేవాళ్ళు. నా మాట అర్థమవుతుందండి? అందరూ అర్థం చేసుకుంటేనే ఇది మీకు అర్థమవుతాయి, లేదంటే మీరు ఎంత బొర్రగీకున్నా కానీ అర్థం కాదు. ఎందుకంటే వాక్యం అనేది చాలా ప్రాముఖ్యమైనది. మనం ఆషామాషగా చెప్పేది కాదు. ఇది ఎంతో దీని మీద శ్రద్ధ వహించి దీని మీద సాధన చేసి మీకు అందిస్తున్నాను. హల్లెలూయా. ఇక్కడ మాట్లాడేది నేనైతే కాదు, దేవుడే మనతో మాట్లాడతాడు. మనము పరలోకాన్ని చేర్చేది ఏంది? పాట మేము పరలోకాన్ని చేసబోవు, ఆరాధన ఇవన్నీ కాదు, కానీ మిమ్మల్ని పరలోకాన్ని తీసుకెళ్ళేది ఏంటి? దేవుని యొక్క మాటలు వినటం వలన ఏమొస్తుంది? విశ్వాసం అనేది వస్తుంది. హల్లెలూయా. ఈ నెబుకద్నెజరు కాలంలో సర్వలోకానికి ప్రజలు ఏం చేయాలంటే తప్పించుకొని వెళ్ళిపోతారు. ఈ కాలంలో యెరూషలేము ప్రాంతంలో వీరికి ఒక రాజ్యం అనేది ఆవిర్భావం అయింది. అయితే దేవునికి మళ్ళీ సర్వాంగ హోమములు, దహన బలులు, నైవేద్య బలులు దేవుని సన్నిధిలో యాజకులు సమర్పిస్తూ ఉంటున్నారు. హల్లెలూయా. అయితే అన్నాసు కైఫాసు ఆధ్వర్యంలో ఇవన్నీ జరుగుతున్నాయి. ఆ దినాలలో యేసు ప్రభుని చంపించేశారు. ఆయన ఆరోహణమయ్యి
అంటే ఆయన మరణించి పునరుద్ధరణుడు ఆరోహణమైన తర్వాత 50 దినాలు వీరు కనిపెట్టుకుని ప్రార్థన చేశారు. కనిపెట్టుకుని ప్రార్థన చేసినప్పుడు వారి మీద బలంగా పరిశుద్ధాత్మ దేవుడు దిగి వచ్చాడు. హల్లెలూయా. అయితే వారికి వాక్శక్తి అనుగ్రహించిన కొలది అన్య భాషలు మాట్లాడి యేసు ప్రభువే దేవుడు, ఆయన నమ్ముకోండి, ఆయనే మెస్సయ్య, ఆయనే యూదుల రాజు, ఆయన రాజుల రాజు అని ఆయన మరలా మన కొరకు తిరిగి రాబోతున్నాడు. ఆయన రాకడలు వచ్చేవారు ఎంత పడాలంటే మీరు పరిశుద్ధాత్మను మీరు పొందుకోవాలి. పరిశుద్ధాత్మతో నింపబడి ఆయన కొరకు నీతిగా పవిత్రముగా మనము ఆయన కొరకు ఎదురు చూసినట్లయితే మనము మరలా ఆయనతో యుగయుగాలు జీవిస్తామనేసి వారు అక్కడికి వచ్చిన సర్వలోక ప్రజలందరికీ వాళ్ళు ఏం చేస్తున్నారట, మేడగదిలో నుండి సువార్తను ప్రకటిస్తున్నారు. హల్లెలూయా, హల్లెలూయా. సుమారు 120 మంది పైగా జనులందరూ ఒకే చోట ఉన్నారు. ఏం చేస్తున్నారంటే వారు ప్రార్థన చేస్తున్నారు, భాషలు మాట్లాడుతుంటే ఆ ప్రాంతంలో ఏమొచ్చిందంట, భూకంపము కలిగింది. హల్లెలూయా. ఈ కలవరపాటు ఏంది, ఈ భయంకరమైన విపత్తు ఏందనేసి ప్రజలందరూ ఆ జంకి ఈ వైపు చూసినప్పుడు వీళ్ళందరూ ఆ ప్రాంతానికి వచ్చారు దేవాలయం నుంచి. అయితే వచ్చినప్పుడు ఏమైందంటే వాళ్ళు యేసు ప్రభు నమ్ముకోండి, మీ పాపాలు పోతాయి, మీ శాపాలు పోతాయి అనేసి ప్రకటించినప్పుడు వాళ్ళందరూ దేవుణ్ణి నమ్ముకున్నారు. కొంతమంది ఏమన్నారంటే వీళ్ళు గలిలేరు, వీరికి విద్దలేరు, పామురులు, వీరికి మన భాష ఎట్లా వచ్చు అనేసి వీరు అంటున్నారు. అంటే యేసు ప్రభు శిష్యులందరికీ ఏమి లేదు చెప్పండి, చదువు లేదు. ఈరోజు ఈ లోకం మీకు చదువు సంగతి లేకపోతే మిమ్మల్ని నిందించిద్ది, మిమ్మల్ని అపహాసిస్తుంది, చిన్న చూపు చూస్తుంది. దేవుడైతే మిమ్మల్ని చిన్న చూపు చూడరు. హల్లెలూయా. ఈ లోకంలో మనల్ని చదువులతో మనము చదువు అనేది అవసరమే, అలాగని చదివే మనకు దేవుడు కాకూడదు. హల్లెలూయా. ఇక్కడ కానీ చూసినట్లయితే వీరు చదువు లేదు, వీరికి ఈ యొక్క భాషలు ఎట్ట మాట్లాడుతున్నారనేసి వీళ్ళు విభ్రాంతి పొందిపోయారంట. ఇక్కడ కానీ చూసినట్లయితే దేవుని ప్రజలారా సుమారు 14 దేశాల నుంచి యెరూషలేముకి జనం వస్తారు. ఈ 14 భాషల్లో ఈ విద్దలేని వారు మాట్లాడుతున్నారు. అంటే మనం రకంగా మనకు అర్థం కావాలంటే ఇప్పుడు నాకే చదువు లేదు, నాకు అక్షరం ఒక్క రాదండి, నాకు ఇంగ్లీష్ మాట్లాడతా, తెలుగు మాట్లాడతా, హిందీ మాట్లాడతా, తమిళ మాట్లాడతా, మలయాళం మాట్లాడతా, భారతదేశంలో ఉన్న అన్ని రకాల భాషలన్నిటిని నేను మాట్లాడనుకోండి, మీకు ఎలా ఉంటుంది? అబ్బో చాలా ఆశ్చర్యంగా ఉంది, అసలు పేరు రావటం కూడా రాదు కదా, ఎట్ట మాట్లాడుతున్నబ్బా అనేసి మీకు విభ్రాంతి నొందుతారు. హల్లెలూయా. అట్టనే ఇక్కడ చాలా మంది కూడా అంతే విభ్రాంతి నొందుతున్నారు. చదవండి, ఇక్కడ చూసినట్లయితే అపోస్తలుల కార్యాలు 2వ అధ్యాయము 5 నుంచి చదవండి, క్లియర్గా అర్థమవుతుంది. ఆ కాలమున ఆకాశం క్రింద నుండి ప్రతి జన్మలో నుండి వచ్చిన భక్తిగల యూదులు యెరూషలేములో కాపురం ఉండేది. పార్తీయులు, మాదీయులు, ఎలామీయులు, మెసొపొతామియా, యూదియా, కప్పిదోకియా, పొంతు, ఆసియా, ఫ్రుగియా, పుంపులియా, ఐగుప్తు దేశమందుల వారు, కురోని దగ్గర లిబియా ప్రాంతములందు కాపురమున్నవారు, రోమా నుండి పరవాసులుగా వచ్చిన వారు, యూదులు, యూదా మత ప్రవిష్టులు, కేత్రీయులు, అరబీలు మొదలైన మనమందరమును వీరు మన భాషతో దేవుని గొప్ప కార్యములను వివరించుట చూచుచున్నామని చెప్పుకోనిరి. అందరూ ఈ భ్రాంతి నుండి ఎటు తోచక ఇదే మగునని ఒకరితో ఒకడు చెప్పుకునిరి. హల్లెలూయా. ఇక్కడ కానీ చూసినట్లయితే సుమారు 14 దేశాల నుంచి వచ్చిన వారు
14 భాషలు మాట్లాడే ప్రజలు ఈ ప్రాంతంలో ఉన్నారు. వాళ్ళు ఏమని సువార్త చేశారంట? యేసుప్రభు గురించి, దేవుడు చేసిన అద్భుత కార్యాలు, ఆశ్చర్య కార్యాల గురించి వారు ప్రకటన చేశారు. యేసుక్రీస్తు ప్రభువు కన్యమరియ గర్భమందు పుట్టి పాపుల కొరకు ఆయన చనిపోయి ఆయన తిరిగి లేచాడు. ఆయన ఈ లోకంలో చనిపోయిన ప్రతి ఒక్కరు మరణించారు, కానీ సజీవులుగా తిరిగి లేచిన దేవుడు ఒక్కడే. హల్లెలూయా. ఆయన గాలిని గద్దించినప్పుడు ఏమైంది? గాలి తుఫాను ఆగిపోయింది. ఆయన అద్భుతం చేశాడు. ఏమైంది? చేపల రొట్టెలు ఇంకా అవి ఆశీర్వదించబడి అనేక ప్రజలకు పంచారు. చనిపోయిన వారిని ఆయన ఏం చేశాడు? తిరిగి లేపాడు. హల్లెలూయా. ఆయన మృతుడై మరలా సజీవుడిగా ఉన్నాడు. యేసుప్రభు అంటాడు, ఇదిగో నేను మృతుడినైతిని కానీ యుగ యుగములకు నేను సజీవుడినై ఉన్నానని ప్రభువు సెలవిస్తున్నాడు. హల్లెలూయా. ఇంకా ఈ యొక్క వాక్కులను, ఆయన చేసిన అద్భుతాలు, ఆశ్చర్యకార్యాలను ఇక్కడ వచ్చిన సమస్త దేశ ప్రజలకు వివరించినప్పుడు వారు విభ్రాంతి నుండి కలత చెందారంట. హల్లెలూయా. ఇంకొంతమంది అయితే వీరేదో మందు తాగారు, అందుకని లెట్ ఉన్నాను. అప్పుడు ఎంతైంది? ఉదయకాలమే 9. ఇప్పుడు మన సమయం కూడా ఎంతైంది? 9 కూడా కాలేదు, సుమారు 7:45. యేసు రక్తమే జయం అంటే వారు రేంబగంలో దేవుని సన్నిధిలో వారు ప్రార్థన చేస్తున్నారు. ఆ ప్రార్థనకు జవాబు దేవుడు వీరికి అనుగించారు. అయితే వీరిని అపహాసిస్తున్నప్పుడు అయితే వారి మధ్యలో పేతురు లేచి అంటాడు. అప్పుడు ఏమని ఉంటుందంటే, ఇక్కడ దేవుని ప్రజలారా, ఇక్కడ 17వ అధ్యాయం 17వ వచనాన్ని చూసినట్లయితే యోవేలు గ్రంథంలో చెప్పబడిన ప్రవచనం అనేది ఇక్కడ నెరవేరింది. చదవమ్మా. అంత్య దినములయందు నేను మనుషులందరి మీద నా ఆత్మను కుమ్మరించెదను, మీ కుమారులను మీ కుమార్తెలను ప్రవచించెదను, మీ యవనులకు దర్శనములు కలుగును, మీ వృద్ధులు కలగందురు. ఆ దినములలో నా దాసుల మీదను నా దాసరాల మీదను నా ఆత్మను కుమ్మరించదు కనుక వారు ప్రవచించెదరు. హల్లెలూయా. హల్లెలూయా. ఏం చేస్తారంటే, మీ కుమారులు కుమార్తెలు ప్రవచనాలు చెప్తారు. మీ యవ్వనులకు ఏం కలుగుతాయి? దర్శనాలు కలుగుతాయి. వృద్ధులకి ఏం కలుగుతాయి? కళలు అంటారు. మరి ఈరోజు మీరు ఎవరన్నా దర్శనాలు కళలు చూస్తున్నారా? చూసేవాళ్ళు చూస్తున్న చూడాల సంగతి ఏంది అంటే, మీతో దేవుడు లేడా? ఆత్మ లేదా? పరిశుద్ధాత్మ కలిగిన వాళ్ళందరికీ దేవుని దర్శనాలు వస్తాయి, ప్రవచనాలు వస్తాయి. ప్రవచనాలంటే దేవుని ఆత్మతో నింపుకొని చెప్పేవి ప్రవచనాలు అంటారు. చాలామంది ఈ కాలంలో దొంగ ప్రవర్తనలో ఎక్కువయ్యారు. కానీ దీని గురించి చెప్పాలి. చెప్పకపోతే మీరు తర్వాత మీరే వాళ్ళకు లోన్ అవ్వాల్సి వస్తుంది. ఈ దొంగ ప్రవర్తనలు ఏం చేస్తారంటే, దేని ప్రజలారా, వాళ్ళ స్వకీయ జ్ఞానాన్ని ఆధారం చేసుకొని మీ మనస్తత్వాన్ని గమనించి ముందుగానే భవిష్యత్తుని ఎరిగి వాళ్ళు ఏం చేస్తారంటే ప్రవచనాన్ని చెప్తారు. ఇదిగో నా కుమారుడా, నా కుమార్తె, దేవుని వాక్యాన్ని గుర్తుపెట్టుకో. ఉదాహరణకు మీరు చదువుకుంటున్నారనుకోండి, ఉద్యోగాల కోసం ఎదురు చూస్తారు. చదువుకునేది ఎందుకు? ఉద్యోగం కోసమే, అవునా? నా కుమారుడా నీకు ఉద్యోగం రాబోతుందనేసి చెప్పగానే మీకేమవుతుందంటే ఆనందం ఉరకలేసి మీకు 10 రూపాయలు వేసిన చోట మీరు వారికి ఏం చేస్తారు? 100 రూపాయలు ఇచ్చేటట్టు వాళ్ళు చేస్తారు. ఇవన్నీ దొంగ మాటలే. ఎందుకంటే నేను దెబ్బతిన్నాను కాబట్టి అనుభవపూర్వకంగా మీకు చెప్తున్నాను. అయితే నిజమైన పరిశుద్ధాత్మ దేవుడు మనలోనికి వచ్చినప్పుడు జరగబోయే వాటిని, జరుగుతున్న వాటిని దేవుడు మనకేం చేస్తాడంట? తెలియజేస్తాడు. బిలాము కూడా ప్రవచనాలు చెప్పాడు. వాడు ఏం చేసుకుని చెప్పాడు? వాడు డబ్బు తీసుకొని ప్రవచనాలు చెప్పారు. ఈరోజు చాలామంది ప్రవచనాలు టీవీలు వీళ్ళందరూ అంతా అబద్ధం, అంతా పచ్చి మోసం. మీరు ఎవరు నమ్మొద్దు. మీరు ప్రతిరోజు వాక్యాన్ని చదవండి. వాక్యం ద్వారా
దేవుడు మనతో మాట్లాడతారు. మీరు ప్రార్థన చేయండి, ప్రార్థనలో దేవుడు మీతో మాట్లాడతారు. మీరు ఎవరి రూపంలో అయితే మీకు ఇష్టమో ఆ రూపంలోనే దేవుడు మీతో మాట్లాడతారు. హల్లెలూయా. దేవుని సన్నిధానంలో మనము భయభక్తులు కలిగి మన పరిశుద్ధాత్మను పొందుకున్నట్లయితే మనలో పాపం అనేది ఉండదు. హల్లెలూయా. పరిశుద్ధాత్మ దేవుడు మన మీదకి వచ్చినప్పుడు ఎట్లా ఉంటుందో తెలుసా? మనలో ఉన్న పరిశుద్ధాత్మ శక్తి ఏం చేస్తుంది? మనలో ఉన్న పాపాలను ఒప్పేస్తుంది, మన బలహీనతలను ఒప్పేస్తుంది. హల్లెలూయా. అయితే ఇందాక చెప్పిన యోవేలు ప్రవచనము ఏమైంది? ఇక్కడ నెరవేరింది. ఏమని ఒకసారి చదవండి మళ్ళీ. యోవేలు గ్రంథము 2వ అధ్యాయం 8వ వచనం చూసినట్లయితే, నేను సర్వజనుల మీద నా ఆత్మను కుమ్మరింతును, మీ కుమారులను మీ కుమార్తెను ప్రవచనములు చెప్పుదురు, మీ ముసలివారు కలలు కందురు, మీ యవ్వనులు దర్శనములు చూస్తున్న వాక్యం ఇక్కడ ఉంది. అలానే ఇక్కడ ఏమని ఉంది? మనుషులందరి మీద నా ఆత్మను కుమ్మరించెదను, మీ కుమారులను మీ కుమార్తెను ప్రవచించెదరు, మీ యవ్వనులకు దర్శనములు కలుగును, మీ వృద్ధులు కలలు కందురు. ఆ దినములలో నా దాసుల మీద ఆత్మను కుమ్మరించదు కనుక వారు ప్రవచించెదరు. హల్లెలూయా. అయితే ఈ విధంగా అపోస్తల కార్యాలు 2వ అధ్యాయం 17, యోవేలు గ్రంథము 2వ అధ్యాయము 28 వచనాల ప్రకారం మనం కానీ చూసినట్లయితే పరిశుద్ధాత్మ నింపుదల అనేది మనకి చాలా అవసరం. మనలోనికి పరిశుద్ధాత్మ దేవుడు మనలోనికి వచ్చినట్లయితే మనలో ఉన్న బలహీనతలన్నీ పోతాయి, మనలో ఉన్న రోగాలన్నీ పోతాయి. దేవుడు ఏ విధంగా పరిశుద్ధుడై ఉన్నాడో మనం అలాగనే దేవుని వలె దేవుని ఆత్మను పొందుకున్నప్పుడు మనం ఏమవుతాం? ఆయన స్వభావంలోనికి మారిపోతాం. నేను పరిశుద్ధుడైన ప్రకారము మీరును పరిశుద్ధులై ఉండుడని దేవుని వాక్కు సెలవిస్తుంది. హల్లెలూయా. దేవుని ప్రజలారా, ఈ అంత్య దినాలలో ప్రభువు మనల్ని ఆత్మతో నింపాలంటే మనం ఏం చేయాలి? దేవుని సన్నిధిలో కనిపెట్టి ప్రార్థన చేయాలి. నిజంగా చెప్పండి, అబద్ధం ఆడకుండా పరిశుద్ధాత్మ వరం నాకు ఉందని చెయ్యొద్దండి. నేను అడిగేది పరిశుద్ధాత్మ శక్తి పొందుకున్న వాళ్ళే చెయ్యెత్తాలి. పరిశుద్ధాత్మ లేకపోతే మీరు అడగండి, ఆయన అడిగినప్పుడు ఆయన ఏం చేస్తాడు? మిమ్మల్ని ఖచ్చితంగా మిమ్మల్ని తాకుతాడు. హల్లెలూయా. పరిశుద్ధాత్మ మనలో ఉన్నప్పుడు మన పాపాలు మనకి గుర్తొస్తాయి. మనం చేసే అపవిత్రమైన పనులన్నీ దేవుడు వాటిని జ్ఞాపకం తీసుకుని వచ్చి వాటిని ఏం చేస్తాడు? ఒప్పిస్తాడు. ఒప్పించబడినప్పుడు మనం ఏమవుతామంటే పరిశుద్ధంగా మనము తీర్చబడతాం. మనలోకి భూతులు సరస్వతులు ఇలాంటివి వస్తే దేవుడు ఉన్నాడు. ఆత్మ లేనివాడు నా వాడు కాడని లేఖనం సెలవిస్తుంది. దేవుడు ఆయన మరలా వస్తాడు తెలుసా? యేసుప్రభు మరలా రానే ఉన్నాడు. ఆయన వచ్చినప్పుడు ఎవరు ఎత్తబడతారో తెలుసా? ఎవరు ఎత్తబడతారండి? పరిశుద్ధాత్మ కలిగిన వారు మాత్రమే ఎత్తబడతారు. ఆర్భాటముతో, ప్రధాన దూత శబ్దముతో, దేవుని దూతలతో ఆయన మేఘమండలము మీదకి ఆయన రానై ఉన్నాడు. హల్లెలూయా. ఆయన కడబోర స్వరము విన్నప్పుడు ఎవరైతే ఆత్మను పొందుకొని ఉంటారో వారే ఎత్తబడతారు. ఆయన మొదటగా ఎలా వచ్చాడు? రక్షకుడిగా వచ్చాడు. రెండవది ఆయన ఎట్లా రాబోతున్నాడు? శిక్షించేవాడిగా రాబోతున్నాడు. ఒక సంగతిని చెప్పేసి నేను ముగిస్తాను మీకు అర్థం కావటానికి. ఒకసారి తమిళనాడు ప్రాంతంలో ఒక బీచ్ ఉంది, చెన్నై బీచ్, బంగాళాఖాతం. ఈ బంగాళాఖాతంలో ఒక అబ్బాయి ఏం చేస్తున్నాడంటే సముద్రంలో ఈత కొడుతున్నాడు. ఈత కొడుతున్నప్పుడు ఒకసారి ఒక కల వచ్చేసి ఆ పిల్లోడి మీదకి పట్టేసి లోనికి తీసుకుపోతుంది. లోనికి తీసుకుపోతున్నప్పుడు ఏమైందంటే కాపాడండి, రక్షించండి అని ఈ పిల్లోడి కేకలు కట్టి ఏడుతున్నాడు. ఆ ప్రాంతంలో ఒక వ్యక్తి ఉదయకాలంలో వాకింగ్కి వచ్చాడు. ఈ బుట్టడు కొట్టకపోతున్న సంగతిని చూసి అతగాడు ఏం చేసాడు? సముద్రంలో దూకి ఆ పిల్లగాడిని తీసి బయటేసాడు. బయటేసిన ఒక 15-20 సంవత్సరాల తర్వాత ఒక బందిపోటు దొంగ ఒక నరహత్య చేసి అతగాడికి ఉరి శిక్ష పడింది. హల్లెలూయా. అయితే దేవుని ప్రజలారా వినండి,
కాస్త బయట తీసుకోమ్మ అబ్బాయి. దేవుని ప్రజలారా వినండి, ఈ అబ్బాయికి మొత్తానికి శిక్ష పడుతుంది. నువ్వు చేసిన అపరాధం ఏంటి, నువ్వు చేసిన దోషం ఏంటి అన్నప్పుడు అతడు చేసిన ఆ భయంకరమైన ఆ దుశ్చర్యకు అతగాడికి ఏం పడిందంటే ఉరి శిక్ష పడిద్ది. ఉరి శిక్షను ఖరారు చేసినప్పుడు జడ్జి గారండి అని వీడు గట్టిగా కేకలేశాడు. ఏందనగానే నేను గుర్తున్నానా అన్నాడు. గుర్తులేదు, ఎప్పుడు చూడలేదు అన్నాడు. లేదు నేను గుర్తున్నాను, సరిగ్గా ఒక 20 సంవత్సరాల క్రితం సముద్రంలో కొట్టబోతుంటే నువ్వే నన్ను రక్షించావు, ఇప్పుడు కూడా ఈ ఉరి శిక్ష నుంచి నన్ను విడిపించమని వీడు ఆర్జిస్తాడు. అప్పుడు నేను సామాన్యంగా రక్షించడానికి నేను వచ్చాను, ఇప్పుడు నేను తీర్పు తీర్చడానికి ఇక్కడ నేను కూర్చున్నాను, తీర్పు తీర్చే బాధ్యత ఇప్పుడు నాది, అప్పుడు నేను రక్షకుడిని, ఇప్పుడు నేను శిక్షకుడిని అనేసి నువ్వు చేసిన దోషాలకు అపరాధాలకు నీకు మరణశిక్ష విధించానని రాసేస్తాడు. అతగాడికి చేసి గురి తీసేస్తారు. దీన్ని బట్టి మనం ఏం అర్థం చేసుకోవాలంటే, మొదటిగా యేసుక్రీస్తు రక్షించడానికి ఈ లోకానికి వచ్చాడు, తర్వాత ఆయన తీర్పిచ్చేవాడిగా ఉన్నాడు. అయితే ఆయన సన్నిధిలో ఆయన రాకడలు మీరు ఎత్తబడాలంటే మనకేం కావాలి? పరిశుద్ధాత్మ మనకే కావాలి. పరిశుద్ధాత్మను లేని వారు పొందుకోనండి. దేవుడు సన్నిధిలో మీరు పరిశుద్ధాత్మ ఎదిగినట్లయితే తప్పకుండా ఆయన మిమ్మల్ని గొప్పవారిగా చేస్తాడు. అటు కృపా ధన్యత దేవుడు మీ అందరికీ అనుగ్రహించునుగాక. ఆమేన్. సమయంలో ప్రార్థన చేసుకుందామండి. స్తోత్రం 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 స్తోత్రం. పరిశుద్ధుడైన తండ్రి, మీ ఘనమైన నామానికే స్తోత్రం నాయన. అబ్రహాము ఇస్సాకు యాకోబుల యొక్క దేవా, మీరు మా మధ్యలో ఆత్మస్వరూపులై ఉన్న విధానంకే మీకు స్తోత్రం చెల్లిస్తున్నాం తండ్రి. ఎంతవరకు నీ ప్రజలతో మాట్లాడినందుకు వందనాలు. ఎందరైతే వాక్యాలను విన్నారు అందరిని దీవించండి. మనసున్న పొదలో అగ్నివై మోసేతో మాట్లాడిన దేవా, నీ ప్రజలతో మీరు మాట్లాడండి. అంత్య దినములందు నాయన అయ్యా, ఆది అపోస్తలుల మీదకి వచ్చిన దేవా, మాపై మీరు దిగిరమ్మని వేడుకుంటున్నాను. ఈ బిడ్డలకు నీ పరిశుద్ధాత్మ శక్తిని అనుగ్రహించి కృప చూపి సహాయం చేయమని సర్వశక్తుడు యేసుక్రీస్తు నామములో అడుగుతున్నాం తండ్రి. ఆమేన్ ఆమేన్ ఆమేన్.